Roll, action. পলাইয়া দেবে। থামা লাগবো। ধরন দেবে। ধরন না। ধরন দেবে না। তুই মাতে কথা। তুই মাতে। কিতা বাবাজি অকল? ওয়ালাইকুম সালাম। বাবাজি অকল, কিতা মনে করি? কি লইল তুই? ক্যামেরা কোন জানো? অ্যাকশন। কাজলি, ও কাজলি। জি আব্বা। ও বা, আছে রে পুত একবার তা। জি। ও রে পুত, ও তারা নিছিল রে। কিতা? ও তো দিলেন পর, আমার নিয়ে সিরিয়াস না, এটা মারবো আমারে। রোল, অ্যাকশন। কাজলি, ও কাজলি। জি আব্বা। ও বা, আছে রে পুত একবার। জি। ও পুত, তারারে তুমি চিনো নি? জি আব্বা, চিনি। আচ্ছা, তে যাও, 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 তুমি তোমার আম্মারে পাঠাইও একবার। আমি তারার লগে মাতি। কিতা বেটা, কোনো প্রবলেম নেই? জি, স্ক্রিপ্ট ঠিক আছে। আমি মনে করছিলাম, তাইন যদি কইন আমারে চিনইন না, তে তো আমি আপনার গেছে লজ্জিত অই যিমু, শরমিন্দাত পড়ি যিমু, আপনে আমারে ভুয়া মনে করবা। আল্লায় আমারে বিপদ থাকি বাঁচাইছে। আচ্ছা রে পুত, তে অখন তো কথা অইলো গিয়া, ইলা তো বিয়ার আলাপ অয় না বেটা। তোমার আব্বা আম্মা নাই নি? তোমার গার্জিয়ান বলতে কে আছইন? আমার মা বাপ নাই, আমার গার্জিয়ান আমার চাচা, তাইন দেশর বাইরে থাকইন। আর আমরার বাসা আছে, কয়েকটা বাসা ভাড়া পাই, আমি খাই, চলি, ওলা। আর নাইলে তো ইলা আওয়াজ আয় না, হোক আছে, মা বাপরে আমি পাঠাইলাম না। আচ্ছা, এই বুঝছি, আল্লায় তো হকলর মা বাপ রাখইন না। তুমি কিতা কও? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে। ভালা আছো নি তুমি তে? জি। তুমি আমারে কেনে ডাকাইছো? ও ডাকাইছি, ও তোমার সময় তো শুনলায় তুমি, ও কাজলির লগে বেটার আগের পরিচয়। ও। তারা মনে হয় দেখা সাক্ষাৎ অইছে। জি, একটা সুসম্পর্ক, হয়। একটা সুসম্পর্ক আর কোনটা? যেছার লাখান তারা দেখা সাক্ষাৎ অইছে, মাত ফাত অইছে। তখন বেটায় আইয়া কইরা আর কি যে কাজলির বিয়ার আলাপ, আমরা কাজলিরে বিয়া দিতাম। অখন বেটার আব্বা আম্মা নাই, তুমি তো বুঝছো আইয়া। জি। চাচা একজন লন্ডন থাকইন, তারা টাউনো বাসা উসা আছে সব তো। তে তোমার কিতা মতামত তুমি কও, ইরকম কিলা দেওয়া যায়? কারণ অইলো গিয়া কুনু গার্জিয়ান নাই, তে একমাত্র চাচা আছইন, চাচার লগে নি যোগাযোগ করা যায় বা আমরা জি, জি, আমি যোগাযোগ করাইয়া দিমু। আর আমার ঠিকানা আমি দিমু, আমার যেখানো বাড়ি আছে, আপনারা যদি এখানো তদন্ত করতা নানি, আমার স্বভাব চরিত্র কিলা, এখানো তো দেখতা নানি, চাচাজি হোক আর চাইন, আপনার নিজর ফুড়ি, এখান যদি আপনে দেখইন না, আমি দেখমু, আমি তো মিছা মাতি দিতাম পারি, কিতা করতে ভাই? তুমি মাতিয়া দেখো তাইলে, তোমার ভালা লাগে তো আমরা না, তারপরেও তো তোমার ফুড়ি, আমার ফুড়ি আর তোমার ফুড়ি তো এক কথা, তো তোমার ফুড়ি তুমি একটু দেখতা, তে আমার দেখতে শুনতে বেটার মাত কথায় বুঝা যার একবারে সহজ সরল। বেটার মাত কথায় খুব মায়াও লাগছে। খালি বাড়ি যদি ঠিক ঠিকানা থাকে, তাইলে আর কিতা করবো? দেখবো নি কিচ্ছু করা যায় নি, চাচার লগে মাতিয়া। আর আমার মামা একজন আছইন, যেদিন আপনারা আমার বাড়িত যাইবা, মামারে খবর দিমু, তোর আব্বারে কইবা, আম্মারে কইবা, এই তো আমার বন্ধু, বেস্ট ফ্রেন্ড। ও, আচ্ছা। আচ্ছা, তে তুমি তাইন বও, আমি একটু চা নাস্তা দেই তারারে। জি না, জি না, চা খাইতাম নায়। কুন্তা লই আইছি না, ইলা কুনু কিলা খাইতাম, হোক আছে, কিলা আমার ইত্যাদি খানি যাইব, হোক আছে। এখানে তো নিয়ম মিষ্টি মাষ্টি আনতাম, যদি মিষ্টি মাষ্টি আনি আর আপনারা মনো খারাপ সন্দেহ নেই। আচ্ছা, আমরা সবটা দেখিলাই, মিষ্টি আনছো না, ভালা অইছে। অখন অনুরূপ তুমি মিষ্টি লইয়া আইয়া উঠাই নি, ইগু ঠিক করছো, কারণ অইলো গিয়া তুমি আমার বাড়িত আইছো, আমার ফুড়ি যদি রিজেকের দানা থাকে তোমার ঘরো, জি। তো অবশ্যই আল্লাহর হুকুমে যাইব। আলহামদুলিল্লাহ। কিন্তু অখন তো তুমি চা না খাইয়া যাইবা কিলা? চা তো একটু খাইতে অইবা, থুড়া নাস্তা করতে অইবা, যাও, তুমি ফুয়ার কথা বুঝো না। খাইলাম, যাও, চা খাইলাম। করি লইয়া। চা খাইলাম, ইনশাআল্লাহ। তখন করে বাবা, এমনে কিতা করো তুমি? বাড়ি তো আছে, ভাড়াটিয়া আছে, কিন্তু ব্যবসা ব্যবসা কিতা করো? ব্যবসা ব্যবসা কুন্তা করি না, চাচাজি, আমার তো অ্যাপ্লাই করা। আল্লাহর যে হুকুম অইব, ওদিন তো যাইব বিদেশ। আর আমরা বাসা ভাড়া আছে, বাসা ভাড়া দি চললাম আর কি বর্তমানে। আচ্ছা, আর এমনে কিচ্ছু করো না? জি না, দেখুন তো। লেখাপড়া কতটুকু করছো? চাচাজি, আমি আইএ ফার্স্ট ইয়ার করি। ও, ও পড়ো কলেজো মনে হয় তাইর লগে পরিচয়। আমার ফুড়িও তো আইএ ফার্স্ট ইয়ারো পড়ছে। জি, জি। আচ্ছা রে পুত, অখন কথা অইলো গিয়া, ও তো বিয়ার আলাপ তো ইলা মাতা যায় না, তারপরে একটা পরিবেশ করার দরকার। তো তোমার আব্বারে আম্মারে আনলিবায়, আর তারার মামারে আনলিবায়। জি, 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 জি। আইনা একটা ফয়সালা করিয়া, আর আমরাও তানর ঠাই ঠিকানা বালা করি যাচাই করিলে আমার একমাত্র ফুড়ি। আর তুমারে দেখিয়া আমার পছন্দ অইছে। কারণ অইলো গিয়া, অউ লন্ডনি আমেরিকাত দিতাম পারি, কারণ অইলো গিয়া, ইলা শান্তিতে থাকতো পারতো নায়। আর আমার যেহেতু পছন্দ অইছে, আর আমার ফুড়িও আপনারে চিনে, তো অনো দিলাইলে মনে কর শান্তি অইবো। জি, আচ্ছা, আলহামদুলিল্লাহ। আমার ফুড়ির role, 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 ও গেছইন গি বাপ, অ্যাকশন। ডরাই গেছলাম রে ভাই। মানুষ বালা, মানুষ বালা, নাইলে সাদা মনর মানুষ। এই, এই, ভালো করে। আমি আর পারতাম না, ভাই। আমি মিলাই। আমি আর পারতাম না। ডরাই গেছলাম বেটা, তোর হউর লাগে যে জল্লাদ, আসলে জল্লাদ না বে, মন বালা আছে। ওই রে ভাই, আল্লাহ বহুত বড় এক বিপদ থাকি বাঁচাইছইন, বুঝছো না? খুব সুন্দর আছে। চেহারা দেখো ঘরর। আসিস নাই। অ্যাকশন। ডরাই গেছি রে বা। আমার মানুষ বালা। আমার এই, তোমারে কইছিলাম। এই, বল আমি কিতা বলতাম? আচ্ছা, ফেস মাইর দিও, বালা বই যাও, হাসি বন্ধ করি। তোমার ফেসে তুমি কোন মারিয়া, তুমি হাসি বন্ধ করি বই যাও। ও দেবা, তাই যেন পারবো আমার রুটি। চুপ, যাও। ডরাইছে না রে, কিতা কইছে আমার? খারাপ, ইমন খারাপ লাগে। না, না। কিতা ভাত খাই গেছে, আবার খারাপ লাগছে? ও না, কুনু খারাপ লাগা নাই। এই আস, ও তুমি আসিলা। আচ্ছা, খারাপ, আমরা ভিডিও করতে করতে আসিলাম। মামারে, লাইটে কিছু হইয়া না। ও, তার কষ্ট বেশি। বাট পারলাম না, দূর, আমার আগেও প্রবলেম হয়েছে, কোনো প্রবলেম ফেস করলাম তো।